สดีตอนเช้าๆ ครับผม สู่ผู้สู่คนครับ พาเข้าป่าหาอยู่หากินอีกคือเก่าพี่น้องครับผม เลาะป่าเลาะโคกหาเก็บเห็ดสมปิทั่วไป มากับน้องแพงกำลังเก็บเห็ดเผิ้งว่าซั่นครับ กำลังถ่ายรูป ถ่ายคักถ่ายแน่ เอ้า บ่ฮู้ว่าสิหมานเห็ดหยังแน่พี่น้องครับ ก็ติดตามลุ้นนำกันไปเรื่อยๆ ครับผม ย่างเลาะไปนี่แหละ เห็ดเผิ้งดำดอกหนึ่งครับ กำลังงามครับ อันนี้เลยดอกเดียว นี่ครับผม หมู่มันอีกดอกหนึ่งครับ รสชาติหวานดีครับนี่ ดอกดำๆ เห็ดไข่ครับผม มีดอกจูม ขึ้นนะ บ่ได้ดอกครับ กอดอกหนึ่งครับ นี่ ดอกหนึ่ง นี่ เก็บเห็ดเผิ้งสีดำแล้วก็มาเก็บสีขาวครับผม สีขาวนี่ก็รสชาติดีคือกันครับ รสชาติหวาน เห็ดเผิ้งไข่ เห็ดเผิ้งขาว เห็ดเผิ้งขาวเจ้า มีหลายชื่อครับผม แล้วแต่พื้นที่ครับ ขาวดำ เห็ดเผิ้งเขาครับอันนี้ อันนี้เป็นเห็ดเผิ้งเขา เขาก่ำนะครับผม มันสิออกม่วงๆ คล้ายเห็ดเผิ้งขม แต่ว่าบ่ขมครับ ออกอยู่นำทาง เห็ดเผิ้งดำ โอ้ ดอก ฝนบ่ตกนี่ดอกเห็ดแข็งดีครับ อีกดอกหนึ่ง ดอกดำดำ เกือบบ่เห็นครับ เห็ดละโงกครับ สามดอก โอ้ นี่ดอกหนึ่ง สี่ดอก นี่ ดอกบานก็เอาครับ เห็ดนาแลดอกหนึ่งครับ อุ้ย บานเบิดครับหมู่นี่ แต่ว่างามอยู่ครับ นี่ดอกตูมดอกหนึ่ง นี่บ่ดอก เปื่อยแล้วครับ เลี้ยงแบบนี้ครับผม ดอกบานก็ดีคือกันครับ ไข่หนึ่งครับ เห็ดละโงก เห็ดกอสองดอกครับผม อีกดอกหนึ่ง นี่ดอกงามๆ ครับผม อีกดอกหนึ่งครับ เห็ดกอนี่มันขึ้นอยู่เป็นหม่องนะครับ หม่องมันเคยเกิดมันก็เกิดนะครับ คือจั่งเห็ดตะไคร้แหละครับ ผู้ใดมาก่อนก็ได้ก่อนครับ นี่เหลือตาเพิ่นสองดอก งามๆ เนาะครับเนาะ เห็ดกอใหญ่ครับ สองดอก ดอกสดพอได้อยู่ครับ นี่อีกครับผม พอแกงได้อยู่ครับ เห็ดนาแลครับ นี่หม่องละดอก เห็ดนาแล บ่มีหมู่ นี่ดอกตูมครับ เห็ดกอใหญ่ นี่ถ้าถืกแดดมันจะเป็นทรงนี้นะครับ สีจืดๆ ถ้ามื้อใดฝนตกนี่สีเขาสดนะครับ เป็นสีแดงสด นี่ครับ แกงหวานดีครับ ข้างในอีกดอกหนึ่งครับ เห็ดกอ ดอกนี้งามๆ กำลังงามเลยครับ นี่ดอกหนึ่งครับผม เห็ดนาแลครับ สองดอก ระโงกเหลืองครับ สองสามดอก สามดอกครับผม เห็ดหาดสองดอกครับ โอ้ ขายาวคัก นี่ครับ เห็ดผึ้งเขา ดอกหนึ่งเปื่อยแล้วครับ เห็ดกอใหญ่ครับ ป๊าด ดอกเป็นไง ดอกเดียวครับ ขาแดงแต่ว่าก็หวานคือกันครับ นี่ ชนิดนี้ ลางเทื่อก็ขาขาว ลางเทื่อก็ขาแดงครับ ไข่เห็ดระโงกครับ พุ้นอีกสองไข่ครับ ทางหน้านั้นโพนเห็ดไข่ครับผม เพิ่นเอาไปเบิดแล้ว เหลือแต่หอย เห็ดไข่เพิ่นเมี้ยนเบิดครับมื้อนี้ เห็ดระโงก เห็ดระโงกขาวนะครับ ไข่แบบนี้ อีกสองไข่ เน่า อ่ะ พอได้อยู่ครับผม แมงมันแทะ เห็ดกอ เกิดบ่หลายครับ เห็ดกอก็ได้ หม่องละดอก นาแล เห็ดผึ้งขาแข็งครับ ดอกหนึ่ง ขามันคือจั่งกิ่งไม้นะครับ แข็งแต่ว่าไปแกงแล้วมันกรอบแซ่บนะครับ เหนียวๆ พอๆ กับเห็ดปวกนะครับ หวานเลย หมู่มัน บานเบิด แต่ว่าแข็งอยู่ครับ องดอก อีกสองดอกครับ ละโงกแดง สองดอกน้อยๆ ครับ เห็ดกอดอกเดียว เริ่มบ่เกิดครับ เห็ดก็ได้ เหลือหม่องละดอกสองดอกครับผม นี่ดอกงามอยู่เนาะครับเนาะ เห็ดผึ้งไข่ครับ นี่กำลังงามครับผม เปื่อยครับ เห็ดผึ้งเหลือง นี่ครับ เห็ดผึ้งไข่ โอ้ สามดอก งามเลยครับ สามดอก อุ้ย งามๆ เลยครับ นี่สองดอก ที่จริงมันสามดอก มันแฝดครับ นี่ เอา เดี๋ยวกะหมานครับผม เห็ดผึ้งไข่กะดอกงาม เห็ดกอกะบ่หลายครับมื้อนี้ เห็ดผึ้งนกยูงสองดอก นี่กำลังงามครับ นี่ อันนี้ก็แกงแซ่บอยู่ครับ มีอยู่สองดอก แนมเห็นดอกหนึ่ง ดอกงามๆ ครับผม เห็ดผึ้งดำ เห็ดกอครับ อันนี้หมู่ดอกเดียวครับ งามครับผม เอา เห็ดกอกะได้แน่อยู่ครับ แต่หากบ่หลาย เห็ดผึ้งครับ เห็ดผึ้งก็ออกห่างๆ ครับผม นี่เห็ดผึ้งขาแข็ง นี่เป็นเห็ดผึ้งขาวก่ำ นี่ สองชนิดนี่กินดีครับ บ่ขม เอาละครับผม สำหรับคลิปนี้ก็คือสิพอส่ำนี้ครับ โอ้ย อ่อนแอแหล่เลยครับผม มื้อนี้เมื่อยครับ เห็ดออกห่างย่างไกลคักครับผม มื้อนี้ อากาศแดด อากาศก็ร้อนเนาะครับเนาะ ก็คือสิพอส่ำนี้ก่อน ช่วงนี้ก็ประมาณ 11 โมงครับผม นี่ ผลงานน้องแพงเนาะ ละโงก เห็ดกอ เห็ดสำหรับปีทั่วไปคือกัน อันนี้ก็ผลงานของผมที่เก็บมาครับ ก็ได้เห็ดผึ้งแน่น้อยหนึ่ง เห็ดกอ เห็ดละโงกบาน เห็ดละโงกจุ่มก็ได้บ่หลายนะครับผม เห็ดเครื่องผมก็เก็บมาอยู่ครับ แต่ว่าก็บ่ค่อยได้ถ่ายปานใด อ่ะ หม่องละดอกสองดอกก็ถือว่าหมานอยู่พี่น้องครับผม ช่วงนี้ดินเริ่มแห้งเนาะครับเนาะ เห็ดบ่ค่อยออกดีปานใด ครับผม ถ้ามักคลิปนี้จังใดก็ซอยกดไลค์กดแชร์ครับผม กดติดตามเป็นกำลังใจในการถ่ายคลิปต่อไปครับ ผู้เข้ามาเบิ่งใหม่ก็กดติดตามกดกระดิ่งไว้ครับ เดี๋ยวสิพาไปโคกอื่นครับผม คลิปต่อไปเดี๋ยวสิเปลี่ยนป่าก่อนว่าสิหมานบ่นะครับเนาะ เอา สำหรับคลิปนี้ก็มีเพียงเท่านี้ครับผม บ๊ายบายครับ สวัสดีครับ สวัสดีจ้า หมานอยู่ดอก เมื่อย แดดมันร้อนพร้อมแล้วมื้อนี้ แดดร้อนครับ